శ్రీ మహాగణాధిపతయే నమః. శ్రీమాత్రే నమః. ఆధాన్ వీక్షకులందరికీ శుభాశిస్సులు. మన నిత్య జీవితంలో మన భవిష్యత్తును అదృష్టాన్ని తెలుసుకోవటానికి శకునాలు విశేషంగా సహకరిస్తాయి. అసలు శకునము అంటే అర్థం ఏంటి? రాబోయే భవిష్యత్తును ముందుగానే తెలుసుకోవటం అని అర్థం. శకునము అంటే శుభసూచక నిమిత్తము అని అర్థం. అంటే రాబోయే సంఘటనల ద్వారా, రాబోయే పరిస్థితుల ద్వారా భవిష్యత్తును ముందుగానే తెలుసుకోవటమే శకునాలలో దాగి ఉన్న అంతరార్థం. ప్రాచీన కాలంలో శకున పక్షిగాళ్ళు అని ఉండేవాళ్ళు. వీళ్ళు ఇళ్లకు వచ్చి అడిగినా అడక్కపోయినా ఆ రోజు భవిష్యత్తును గురించి చెప్పేవాళ్ళు. శకునాలలో తుమ్ము శకునానికి విశేషమైన ప్రాధాన్యత ఉంది. తుమ్మినప్పుడు ప్రయాణం చేయకూడదు అని శకున శాస్త్రంలో చెప్తూ ఉంటారు. పెద్దలందరూ కూడా చెప్తూ ఉంటారు. మరి తుమ్మినప్పుడు ఎందుకు ప్రయాణం చేయకూడదు? తుమ్ము శకునానికి సంబంధించిన విశేషాంశాలేంటో ఈ వీడియోలో మనం తెలుసుకుందాం. ఎవరైనా సరే ముఖ్యమైన కార్యనిమిత్తమై బయటికి వెళ్ళేటప్పుడు తుమ్ము వస్తే వెంటనే ప్రయాణం చేయకూడదు. కాసేపు కూర్చొని ప్రయాణం చేయాలి. దానికి కారణం ఏంటంటే సైంటిఫిక్గా ఎవరికైనా సరే తుమ్ము వస్తే శరీరంలో ఉన్నటువంటి అవయవాలన్నీ ఒక్కసారిగా కదిలిపోతాయి. దానివల్ల రక్త ప్రసరణలో మార్పులు కలుగుతాయి. అలా రక్త ప్రసరణలో మార్పులు కలిగినప్పుడు వెంటనే మనం ప్రయాణం చేస్తే అనారోగ్యం కలుగుతుంది, శరీరంలో శక్తి తగ్గిపోతుంది. కాబట్టి సైంటిఫిక్గా మన శరీరం బ్యాలెన్స్ అవ్వటానికి తుమ్మినప్పుడు ప్రయాణం చేయకూడదు, కాసేపు కూర్చొని ప్రయాణం చేయాలి. అలాగే గుమ్మం ముందు తుమ్మితే వెంటనే మంచినీళ్ళు అలా చుట్టూ తిప్పాలని కూడా పెద్దలు చెప్తూ ఉంటారు. దానికి కూడా సైంటిఫిక్ రీజన్ ఉంది. గుమ్మం ముందు తుమ్మితే ఆ సూక్ష్మ క్రిములు ఇంటి లోపలికి ప్రవేశించి చెడు ఫలితాలు కలిగింపజేస్తాయి. కాబట్టి కాస్త నీళ్లు చల్లితే ఆ నీళ్లు సూక్ష్మ క్రిములను లాగేస్తాయి. కాబట్టి గుమ్మం ముందు తుమ్మితే నీళ్లు చల్లాలని చెప్పారు. అంటే సైంటిఫిక్గా కూడా తుమ్ములో విశేషమైన ప్రాధాన్యత ఉంది. తుమ్ము శకునాలను మనం పరిశీలిస్తే మనకి శకున శాస్త్రం ఏం చెప్పిందంటే ఒక తుమ్ము మంచిది కాదు, 2 తుమ్ములు మంచివి అని శకున శాస్త్రం చెప్పింది. అంటే ముఖ్యమైన పని మీద బయటికి వెళ్ళేటప్పుడు ఒక తుమ్ము తుమ్మితే ఆగి కూర్చోవాలి, 2 తుమ్ములు తుమ్మినట్లయితే అది శుభ ఫలితాలను కలిగింపజేస్తుంది. నడుస్తూ తుమ్మినట్లయితే విశేషమైన శుభ ఫలితాలు కలుగుతాయని శకున శాస్త్రం చెప్పింది. అలాగే శకున శాస్త్రం ఏం చెప్పిందంటే ఉదయం నిద్ర లేవగానే తుమ్ము వస్తే చాలా మంచిదని శకున శాస్త్రం చెప్పింది. ఉదయం నిద్ర లేవగానే తుమ్మినట్లయితే ఆ రోజంతా కూడా అనుకూల ఫలితాలు కలుగుతాయి. మీకు అనుకోకుండా ముఖ్యమైన కార్యనిమిత్తమై బయటికి వెళుతున్నారు, తుమ్ము వచ్చింది, వెంటనే ఏం చేయాలి? బంగారం దగ్గరలో ఉంటే ఒకసారి ఆ బంగారాన్ని చూడాలి, మీకు పళ్ళు కనిపిస్తే ఆ పళ్ళు చూడాలి. అలా చేస్తే తుమ్మిన దోషం పోతుంది, వెంటనే చక్కగా ప్రయాణం చేసుకోవచ్చు. అలాగే తుమ్మినప్పుడు ఆ దోషం పోవాలంటే వాసుదేవాయ నమః అని స్మరించుకోవాలి. వాసుదేవ నామాన్ని స్మరించుకొని కార్యనిమిత్తమై బయటికి వెళ్ళారనుకోండి, తుమ్ము వల్ల వచ్చేటటువంటి చెడు ఫలితం నుంచి సులభంగా బయటపడవచ్చు. అలాగే పసిపిల్లలు తుమ్మితే చాలా మంచిది. 5 సంవత్సరాల్లోపు పిల్లలు తుమ్మారనుకోండి, అలాంటప్పుడు ప్రయాణం చేసిన ఉత్తమమైన ఫలితాలు కలుగుతాయి. అయితే గర్భిణీ స్త్రీ తుమ్మినప్పుడు మాత్రం ఎట్టి పరిస్థితుల్లో ప్రయాణం చేయకూడదు. గర్భిణీ స్త్రీ తుమ్మినా, బాలింత తుమ్మినా, ముత్తైదో తుమ్మినా వెంటనే ప్రయాణాన్ని ఆపుకోవాలి. అలా కాకుండా ముఖ్యమైన పని ఉందని ప్రయాణం చేయాలనుకుంటే మాత్రం వాసుదేవాయ నమః అనుకొని ఆ ప్రయాణాన్ని కొనసాగించండి. ఇలా చేస్తే తప్పకుండా శుభ ఫలితాలు కలుగుతాయి. ఏది ఏమైనప్పటికీ తుమ్ముకు ఉన్నటువంటి సత్యాన్ని తెలుసుకుంటూ శకున శాస్త్రంలో తుమ్ము గురించి ఏం చెప్పారో తెలుసుకొని దాని ప్రకారం ఆచరించండి. ఎవరైనా సరే తుమ్మినప్పుడు వాసుదేవ నామాన్ని స్మరించుకొని ప్రయాణం చేయండి. బంగారం కానీ పళ్ళు కానీ చూసి ప్రయాణం చేయండి. చక్కటి శుభ ఫలితాలను సిద్ధింపజేసుకోండి. సర్వే జనాః సుఖినో భవంతు. స్వస్తి. ధర్మం, మర్మం, శాస్త్రం, స్తోత్రం ఇలాంటి మరెన్నో విషయాల గురించి తెలుసుకోవడానికి సబ్స్క్రైబ్ చేసుకోండి ఆధాన్ ఆధ్యాత్మిక.